Anantapuram Jilla, Rayala Cherubu Gramamlo, ANM Asha Workerlaku, Rakshana Ledantu Vapothunnaru Mahilalu. Dustulu Marchukuntundaga, cell phone lo, Dongachataga Chitrikarana Chesina Ghatana Nelukundi. Inela 7na PHC Hospital lo, Asha Day meeting Sandarbhanga, Chuttupakkala ANMlu, Asha Workerlu, Dadapu, 40 Mandi Subcenter ku Hajarayyaru. Aithe meeting Aipoyaka Kondaru Subcenter Pakkane Chinna Room lo Dressing Change Chesukuntundaga, Oka Box lo Mobile Camera Kanipinchadamto, In Charge Doctor Drushtiki Teesukellaru. In a year of Teddy, a Kadasha team meeting ceremony. Upon the subcenter, no, Kachina room in the Ramata. Akadama injury in the evening under 4:30 over particular Ilipin of Asha Day in the Rata. The Rata Kuruna Asha Supantavanda for Nalu ranges are at the box low, camera set Jessie, fixes petes or Ramata. Each Shabir and I name on to not a cell open Jessie, clarity ledu. Kanisa Mamali, as an interval Kadakali, the game sister, the Jerry in the phone, Manamism complete after being supervised and over PH and I am Ashala Kanta Pedda, Ungo supervisor sister of Naru. A sister at the own land and he made the run in Madam, Maname will complete his own. Near Rama, now families in a media pond and Naru. Last to keep 40 members in the staff and then Bayam Petesi, Waram Jerry, Waram Mainer and Dinuan the Kapi Petes Narmotamo. But last in Nina Yam Jerry in Ninga in Turka, Narendra Red and Appa and suspended Jaila and PCS and Ledu, arrest to Jailedu, AFC Appa is a doctor suspend Jaila, Shabiram suspend Jaila, Sumatin suspend Jaila. In Narendra and Minna Matra, and case petal local cell, one of them Pikichella. It is a house. Ningosari, APS Silaguda, Yakatla Nam Jerobudu. Okasari, the testing good doctor to Bayamutu, he was supervisor to Bayamutu, sir, ANMs to Ashatam Matarante, Ashali ANM and Asma Sitanamasa, market action lekundi, the Chinna Pedalu, Valentamani, Disha in the Ide to Nursa, Nirbak in the Lar to Narsapati, Pasipilalu, Magdegada Road, 40 years of Pine Day, May in the Idego Ide చిన్నపిడల్ వాళ్ళు ఏం చేస్తారు చెప్పండి ఇంత అన్యాయం అండి అసలు నడి రోడ్లో ఉంది పిఎస్సి చెప్పుకుంటే మాన మర్యాద పోయే పరిస్థితి తెచ్చినారు మాకు ఇంకా మూసింగ అంటాడైనా అవును నేనే ఓపెన్ చేసిన మీ ఇష్టం ఇచ్చుకుంటారో ఇచ్చుకోకండి మమ్మల్ని రెచ్చగొట్టడం ఏంటండి మీరు ఇంకా కంప్లైంట్ ఇవ్వలేదు పొమ్మనండి వాళ్ళని తర్వాత ఈ నెల 7వ తేదీ అక్కడ ఆశా టీమ్ మీటింగ్ జరిగింది అక్కడ ఉండే సబ్ సెంటర్ లో ఒక చిన్న రూమ్ ఉందన్నమాట Anantapuram Jilla, Rayala Cherubu Gramamlo, ANM, Asha Workerlaku, Rakshana Ledantu Vapothunnaru Mahilalu. Dustulu Marchukuntundaga, cell phone lo, Dongachataga Chitrikarana Chesina Ghatana Nelukundi. Iki amshampai marinta samacharanni ma correspondent Ramanjanelu andistaru. Ramanjanelu. Manisha, Andhra Pradesh lo, mahilaliki Rakshana Ledantu kuda ekkuva sada sanghatanalu vinipistunnayi. Deeniki pradhana karanam enna. Anantapur Jilla, ayithe Tadapati Niyojakavargam, Rayala Cherubu Mandalamlo, oka NH lo, mottam Asha Workerlu. దుస్తులు మార్చుకుండగా డ్రెస్ కోడ్ మార్చుండగా దానికి సంబంధించిన కొంతమంది అక్కడ పనిచేసే ఇబ్బంది ప్రధానంగా అయితే నరేందర్ రెడ్డి అబ్బాయి అది షబీర్ అనేది అసిస్టెంట్ వర్కర్ పనిచేస్తున్నాం వల్ల డ్రెస్సులు ఆశా వర్కర్లతో దాదాపు 40 మంది డ్రెస్సులు మార్చుకోముందే ఒక బాక్స్ లో కెమెరా ఆన్ చేసేసి మొబైల్ అక్కడ ఎవరికి కనిపించుకున్నట్టు చిత్రీకరించడానికి అక్కడంతా అరేంజ్ చేసి పెట్టే నేపథ్యం ఉంది అక్కడ వర్కర్లంతా కూడా ఆశా వర్కర్స్ అంతా కూడా మొత్తము డ్రెస్ మార్చుకుంటే ఒకళ్ళకి డౌట్ వచ్చి బాక్స్ ఎందుకుంది ఏంటి అని కూడా ఒకసారిగా డౌట్ వచ్చి ఆ బాక్స్ ఓపెన్ చేయగా అక్కడ మొబైల్ మొత్తం కెమెరా వీళ్ళు డ్రెస్ మార్చుకున్న స్టైల్ అక్కడ పెట్టేసి మొత్తం అక్కడ వెళ్ళిపోయిన పరిస్థితి చూస్తే వాళ్ళు షాక్ అయిపోయారు ఒకసారిగా అంటే ఎవరు పెట్టారు ఏంటి అనేది ఆరా తీస్తే అక్కడ అంతా ఆల్రెడీ వాళ్ళ డ్రెస్ అంతా మార్చుకున్నారంత కూడా మొబైల్ లో చిత్రీకరణ జరిగింది ఇది మొత్తం ఆశా వర్కర్స్ అంతా గమనించి అక్కడ ఇన్ఛార్జ్ గా వ్యవహరిస్తున్న సుమతి గారి దగ్గరికి తీసుకెళ్తే అక్కడ అడిగితే మాకు ఏమాత్రము ఒక మహిళ సూపరింటెండెంట్ అయి ఉండి కూడా వాళ్ళనే వాళ్ళ బాధ వినాల్సింది ఒక మహిళగా సాటి మహిళగా ఆమె రివర్స్ గా మీ భర్తలకు చెప్తాము అని ఆశా వర్కర్స్ అందరినీ కూడా బ్లాక్ మెయిల్ చేసిన ఉదంతం అయితే కనిపిస్తుంది అంటే అక్కడ మొత్తం ఆశా వర్కర్లంతా కూడా అంటే మహిళ ఎంతో పరువుతో బతుకుతుంది అసలు ఇలాంటివి శాడీ పాల్గొన్న వారి మీద చించి ఒక ఇన్ఛార్జ్ గా ఉన్న సుమతి మాకు సపోర్ట్ చేయకోకుండా మా మీదే రివర్స్ గా ప్లేట్ ఫిరాయించడం అనేది దారుణమని అక్కడ ఆశా వర్కర్లంతా కూడా ఆవేదన వ్యక్తం చేస్తున్నారు దీని మీద కూడా ఏదైతే పోలీస్ స్టేషన్ కంప్లైంట్ ఇస్తే కూడా ఆ కంప్లైంట్ తీసుకోకపోవడం అని కూడా వాళ్ళు ఆవేదన వ్యక్తం చేస్తున్నారు అంటే ఒక్కసారిగా మేము గమనించుకోకుండా వీడియో కింద ఎక్కడన్నా సోషల్ మీడియాలో వైరల్ అయితే మా పరిస్థితి ఏంటి అంటే మా కుటుంబం అంతా కూడా మొత్తం రోడ్డు పాలు కావాల్సిందే కదా అంటే ఇలాంటివి తరచూ జరుగుతున్నా కూడా అసలు మా కళ్ళతో సాక్ష్యాలు ఎవిడెన్స్ సహా మొత్తము అక్కడ ఇన్ఛార్జ్ డాక్టర్లకు కానీ లేకపోతే పీసీకి కానీ వెళ్ళి కంప్లైంట్ ఇస్తామంటే కూడా
మమ్మల్ని మాకు భయభ్రాంతులకు గురి చేస్తున్నారు, ఫోన్ కాల్స్ వస్తున్నాయి, మీ ఉద్యోగాలు ఉండవు, ఇలాంటివి కింద పోలీస్ స్టేషన్ వరకు వెళ్తే కింద అని కూడా మొత్తం వాళ్ళైతే బాధపడుతున్నారు. అయితే మరోసారి ఇలాంటివి పునరావృతం కాకుండా వాళ్ళు మీడియా ముందుకు వచ్చేసి వాళ్ళ బాధ అంతా చెప్పుకోవడం జరిగింది. మరి దీని మీద ఇప్పటికైనా కూడా అక్కడ జిల్లా ఇన్ఛార్జ్ డాక్టర్లు కానీ లేకపోతే పోలీస్ జిల్లా ఎస్పీ డాక్టర్ పక్కిరప్ప గాని ఈ వ్యవహారం మీద ఎలా స్పందిస్తారో నిజంగా అయితే అసిస్టెంట్ గా వివరిస్తున్న నరేందర్ రెడ్డి, అదేవిధంగా అప్పయ్యను షబీర్ అలీ మీద ముగ్గురు ప్రధాన నిందితులుగా ఈ వీడియో చిత్రీకరణానికి పన్నాగం పడ్డారని వాళ్ళు ఆరోపిస్తున్నారు. మళ్ళీ నిజంగా ఆ వీడియో ఎవరైనంతా కూడా డిలీట్ చేశారు, మళ్ళీ దాని మీద దర్యాప్తు చేసి మరోసారి ఇట్లా మక్కలకి రక్షణ లేకోకుండా ఇట్లా సీసీ కెమెరాల్లో చిత్రీకరించే వాళ్ళని కఠినంగా శిక్షించాలి. శిక్షించకపోతే కన్నా మరింత కొంతమంది మహిళలు బలైపోతారు, అయితే వాళ్ళ అయితే పూర్తిగా ఈ సోషల్ మీడియాలో పెడితే కన్నా మా పర్వం తప్పవుతుంది, కుటుంబం ఆత్మహత్య చేసుకోవాల్సి వస్తుంది, ఇలాంటివి రానికోకుండా అయితే అధికారులు వెంటనే వాళ్ళ పైన చర్యలు తీసుకోవాలని వాళ్ళ ప్రధానంగా డిమాండ్ చేస్తున్నారు. మరి దీని మీద పోలీసు కానీ లేకపోతే అయితే వైద్య వ్యవస్థ దానికి సంబంధించిన అధికారులు కానీ అయితే జరిగిన సంఘటన రాయచూరులో జరిగిన సంఘటన ఏ విధంగా తీసుకుంటారు, వాళ్ళకి ఎలాంటి శిక్షలు వేస్తారు అనేది చూడాల్సి ఉంది మనిషి. థ్యాంక్ యూ రామాంజనేయులు. మనమే కంప్లైంట్ ఇస్తామంటే నేను రానమ్మా, నా ఫ్యామిలీస్ ఉన్నాయి, మీరే పోండి అన్నారు. లాస్ట్ కి ఇప్పుడు 40 మెంబర్స్ ఉండే స్టాఫ్ అందరినీ భయం పెట్టేసి వారం అయినా కానీ దీని అంతా కప్పి పెట్టేసినారు.